హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? మీరు దగ్గు జలుబుతో ఇబ్బంది పడుతున్నారా? ఎలాంటి దగ్గు జలుబు అయినా సరే 5 నిమిషాల్లో తగ్గిపోయే అద్భుతమైన వంటింటి చిట్కాల గురించి ఈరోజు మనం ఈ వీడియోలో తెలుసుకుందాం. వాతావరణం చల్లగా ఉంటే అందరికీ నచ్చుతుంది, కానీ ఈ వాతావరణం కొంతమందికి ఆరోగ్య సమస్యలను తెచ్చిపెడుతుంది. జ్వరం, దగ్గు, జలుబు వంటి బాధలతో సతమతమవుతూ ఉంటాం. ఇందులో దగ్గు మరీ ఇబ్బంది పెడుతూ ఉంటుంది. ఈ బాధకి కారణం గొంతులో ఉండే మ్యూకస్లోకి ఏవో తెలియని బ్యాక్టీరియాలు, సూక్ష్మజీవులు జారుకున్నప్పుడు దగ్గు అనేది అసంకల్పితంగా వస్తూ ఉంటుంది. ఈ దగ్గు అనేది శ్వాస మార్గాన్ని సాఫీగా ఉంచమని శరీరం మనకు ఇచ్చే సిగ్నల్ అన్నమాట. చాలా రకాల దగ్గులు పిత్త, వాత, కఫాల వల్ల శ్వాస వ్యవస్థలో ఎక్కువైపోవడం వలన వస్తూ ఉంటాయి. దీనివల్ల ముక్కు దిబ్బడ, శ్వాస సంబంధ ఇబ్బందులు వంటి లక్షణాలు మనకు కనిపిస్తూ ఉంటాయి. ఈ దగ్గు అనేది సాధారణంగా 2 రకాలు ఉంటుంది. 1 పొడి దగ్గు, 2 తడి దగ్గు. పొడి దగ్గు అయితే గొంతులో చిరాకు వల్ల లేదా శ్వాసనాళాల వల్ల ఇబ్బంది వచ్చినప్పుడు దగ్గు వస్తుంది. 2ది తడి దగ్గు అయితే శ్వాసనాళంలో కఫం లేదా శ్లేష్మం వంటి ద్రవం నిండిపోయినప్పుడు మనకు శ్వాసకోశ వ్యవస్థలో ఇబ్బందిగా ఉండి దగ్గు వస్తుంది. మామూలుగా శ్వాసకోశ వ్యాధులు అనగానే నిమోనియా, బ్రాంకైటిస్, సైనసైటిస్, క్షయ వంటి లక్షణాలు ఉన్నప్పుడే దగ్గు అనేది ఎక్కువగా కనిపిస్తూ అందరూ అంటారు. అయితే ఆపకుండా దగ్గుతూ ఉండడం వలన తరచూ ఛాతి ప్రాంతం అంతా కూడా నొప్పిగా ఉండవచ్చు. అలాగే ఎక్కువగా గొంతులో నొప్పి, పక్కటెముకల్లో నొప్పి ఎక్కువగా వస్తుంది. ఒక్కోసారి జ్వరం కూడా ఎక్కువగా ఉంటుంది. దగ్గు ఏదైనా సరే, పొడి దగ్గైనా తడి దగ్గైనా సరే, తక్షణం ఉపశమనానికి నేను చెప్పే ఈ వంటింటి చిట్కాలను పాటిస్తే సరిపోతుంది. 5 నిమిషాల్లో మీ దగ్గు మటుమాయం అయిపోతుంది. మరి ఆ చిట్కాలు ఏంటో తెలుసుకుందామా? మరి ఇక ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. వెల్కమ్ టు మై ఛానల్. చిట్కా నెంబర్ 1, ఉప్పుతో పుకిలించడం. పొడి దగ్గుతో బాధపడుతూ ఉంటే ఉప్పు నీటితో పుకిలించడం ఉత్తమమైన పద్ధతి. ఇలా గార్గిలింగ్ చేయడం వల్ల పొడి దగ్గుకు మాత్రమే కాకుండా గొంతులో మంట, చికాకు లాంటి సమస్యలను పూర్తిగా తొలగించుకోవచ్చు. గోరువెచ్చని నీటిలో కొంచెం ఉప్పు వేసి సుమారుగా 5 నిమిషాల పాటు పుకిలించాలి. ఇలా రోజుకు 3 సార్లు పుకిలిస్తే చాలు. ఈ సమస్య నుంచి పూర్తిగా ఉపశమనం లభిస్తుంది. ఈ చిట్కా నచ్చితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 2, పసుపు, పాలు. పసుపులో అనేక యాంటీబ్యాక్టీరియల్ లక్షణాలు ఉంటాయి కాబట్టి ఇది అనేక వ్యాధులను నివారిస్తుంది. ఇది ఉత్తమమైనదని నిపుణులు కూడా పేర్కొంటున్నారు. దగ్గు సమస్య అధికంగా ఉన్న సమయంలో రాత్రిపూట గోరువెచ్చని పాలలో కొద్దిగా పసుపు కలిపి తాగడం వల్ల దగ్గు నుంచి పూర్తిగా ఉపశమనం లభిస్తుంది. ఇది సహజ సిద్ధమైన యాంటీబయాటిక్లా పనిచేస్తుంది. చిట్కా నెంబర్ 3, తేనె. ఈ తేనెను అన్నింటికంటే నెంబర్ 1 ఔషధంగా చెప్పుకోవచ్చు. అన్ని రకాల బ్యాక్టీరియాలను త్వరగా నివారించడానికి తేనె చాలా అద్భుతంగా పనిచేస్తుంది. ఈ తేనెను గోరువెచ్చని నీటిలో 2 చెంచాలు వేసుకొని రోజుకి 6 నుంచి 7 సార్లు తాగడం వలన దగ్గు నుంచి త్వరగా ఉపశమనం పొందవచ్చు. చిట్కా నెంబర్ 4, అల్లం, వెల్లుల్లి. దగ్గు మరీ ఎక్కువగా ఉన్నప్పుడు రోజు 2 పూటల 1 గ్లాసు పాలల్లో కాస్త అల్లం, పసుపు, వెల్లుల్లి ముక్క వేసుకొని మరిగించి గోరువెచ్చగా ఉన్నప్పుడే ఆ పాలను తాగడం వలన గొంతు నుండి వచ్చే దగ్గు కానీ, గొంతు సమస్యలు కానీ అన్నీ కూడా తొందరగా నయమవుతాయి. గొంతులో ఏదైనా ఇన్ఫెక్షన్ ఉంటే తొందరగా తగ్గిపోతుంది. పసుపులో ఉండే కుర్కుమిన్ అనే పదార్థం వైరస్, బ్యాక్టీరియా, వాపు వంటి లక్షణాలను తగ్గిస్తుంది. ఇక అల్లం, వెల్లుల్లి ట్రాన్సిల్స్ ప్రాంతంలో దిబ్బడను తగ్గిస్తుంది. సహజంగా ఇవన్నీ కూడా నొప్పి నివారణలాగా పనిచేస్తాయి. కాబట్టి ఈ చిట్కాను మీరు తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 5, తిప్పతీగ రసం. దగ్గు తీవ్రత ఎక్కువగా ఉన్నప్పుడు రోజు ఉదయాన్నే 2 చెంచాల తిప్పతీగ రసాన్ని తీసుకుంటే సరిపోతుంది. ఈ తిప్పతీగ రసాన్ని కొద్దిగా నీటిలో కలుపుకొని తాగాలి. ఈ తిప్పతీగ రసం మనకి రోగనిరోధక శక్తిని పెంచుతుంది. ఇది 3 దోషాలైన వాత, పిత్త, కఫాల మధ్య సమన్వయాన్ని తెస్తుంది. కాబట్టి ఈ తిప్పతీగ రసాన్ని సహజ ఔషధంగా చెప్పుకోవచ్చు. ఇది దగ్గు నుంచి పూర్తిగా ఉపశమనాన్ని ఇస్తుంది. చిట్కా నెంబర్ 6, తేనె, దాల్చిన చెక్క పొడి.
ఒక గ్లాస్లో కొద్దిగా గోరువెచ్చని వాటర్ తీసుకొని అందులో కొద్దిగా దాల్చిన చెక్క పొడి, ఒక 2 చెంచాల తేనెను కలుపుకొని అలా గోరువెచ్చగా ఉన్నప్పుడే ఆ నీటిని తాగాలి. ఇలా తాగడం వల్ల పొడి దగ్గు మరియు తడి దగ్గు 2 రకాల దగ్గుల నుంచి పూర్తిగా ఉపశమనం పొందవచ్చు. చిట్కా నెంబర్ 7, మిరియాల కషాయం. 1/2 చెంచా నల్ల మిరియాల పొడిని నెయ్యితో కలిపి కడుపు నిండాక అంటే అన్నం తిన్న తర్వాత తీసుకోవడం చాలా మంచిది. ఇది దగ్గును నియంత్రించడంలో ఒక దివ్య ఔషధంగా పనిచేస్తుంది. ఈ చిట్కాను మీరు తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 8, దానిమ్మ రసంలో చిటికెడు అల్లం పొడి, పిప్పిలి పొడిని కలిపి తాగిన దగ్గు పూర్తిగా నయమవుతుంది. దానిమ్మ రసంలో ఉండే విటమిన్ సి మరియు విటమిన్ ఏలు రోగనిరోధక శక్తిగా మనకు పనిచేస్తాయి. ఎలాంటి దగ్గు అయినా సరే చిట్కలో నయమవుతుంది. ఈ చిట్కా పూర్తిగా సహజమైనది కాబట్టి మీరు 100% ఇంట్లో ట్రై చేయవచ్చు. చిట్కా నెంబర్ 9, వేడివేడి మసాలా టీ. ఈ టీలో కొద్దిగా అల్లం, కొంచెం నిమ్మరసం, 4-5 తులసాకులు, కొద్దిగా నల్ల మిరియాలు, పుదీనా, దాల్చిన చెక్క వంటివి వేసుకొని బాగా ఈ టీని మరిగించాలి. ఈ టీ గోరువెచ్చగా ఉన్నప్పుడు తాగితే అన్ని రకాల దగ్గులు అంటే పొడి దగ్గు మరియు తడి దగ్గు పూర్తిగా తగ్గిపోతుంది. మీకు తొందరగా ఉపశమనం లభిస్తుంది. మరి ఇంకెందుకు ఆలస్యం, ఈ చిట్కాను తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 10, ఆవిరి పట్టడం. జలుబు లేదా దగ్గు ఎక్కువగా ఉన్నప్పుడు ఆవిరి పట్టడం అనేది ఉత్తమమైన మార్గం. ఇది తక్షణ ఉపశమనాన్ని అందిస్తుంది. ఇలా విపరీతంగా దగ్గు ఉన్నట్లయితే ఒక గిన్నెలో కొద్దిగా వాటర్ తీసుకొని అందులో 5-6 జామాయిల ఆకులు వేసి ఆ నీటిని బాగా మరిగించాలి. ఆ నీరు మరిగిన తర్వాత వెంటనే ఆవిరి పట్టుకోవాలి. ఇలా రోజుకు 2 సార్లు ఆవిరి తీసుకుంటే సరిపోతుంది. మీకు దగ్గు నుంచి తక్షణ ఉపశమనం లభిస్తుంది. ఈ జామాయిల ఆకుల వల్ల గొంతు నొప్పి, జలుబు, దగ్గు అన్ని రకాల నొప్పులు పూర్తిగా తగ్గిపోతాయి. ఇలా చేయడం వల్ల తలకి హాయిగా అనిపిస్తుంది, మంచి నిద్ర కూడా వస్తుంది. ఈ జామాయిల ఆకులను నీటిలో వేసుకొని బాగా మరిగిన తర్వాత తలస్నానం చేస్తే చాలు, శరీరం అంతా హాయిగా అనిపిస్తుంది. ఈ చిట్కా నచ్చితే తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ చిట్కాలు పాటిస్తే సరిపోతుంది. మీకు ఎలాంటి దగ్గు సమస్య అయినా, పొడి దగ్గు అయినా సరే, తడి దగ్గు అయినా సరే, సమస్య ఏదైనా సరే నేను చెప్పే ఈ వంటింటి చిట్కాలను ఉపయోగిస్తే చాలు, అన్ని రకాల దగ్గులు పూర్తిగా తొందరగా తగ్గిపోతాయి. మరి ఇంకెందుకు ఆలస్యం, ఈ చిట్కాలను తప్పకుండా ట్రై చేసి మీరు ఆనందమైన జీవితాన్ని గడపండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. మీ రిలేటివ్స్కి, మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోమని చెప్పండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కొట్టడం మర్చిపోవద్దు. ఇలా బెల్ ఐకాన్ కొట్టడం వల్ల నేను చేసే అన్ని వీడియోలు మీకు నోటిఫికేషన్ ద్వారా అందుతాయి. మరిన్ని అద్భుతమైన చిట్కాలతో మరో వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు, నమస్కారం.